반갑습니다. 두인입니다. 오늘 아침에 DX550LC-7 신모델 하나 입고가 됐습니다. 철거 전용 장비로 이렇게 만들어질 계획이고, 지금 이제 보조 웨이트랑 암이랑 붐이랑 다 분리해서 이렇게 출고가 됐습니다. 일단 트랙을 지금 이제 벌리고, 트랙을 지금은 이동 때문에 좁혀서 이렇게 왔는데 다시 원위치를 시키고 보조 웨이트를 장착을 해서 오늘부터 약 2달 정도 우리 두인에서 특수 장비로 이렇게 설빈이 될 그럴 계획입니다. 기존에는 우리 DX530으로 나왔는데 지금부터 이제 DX550LC-7으로 이렇게 신모델로 이제 출고가 됐는데, 근데 외관상으로 보는 데 있어서는 뭐 그다지 많이 바뀌었다 이렇게 느끼시지는 않습니다. 근데 전체적인 시스템에서는 이제 많은 부분에 설정이 됐겠죠. 도면은 일단 다 마무리가 됐고, 지금 자재들은 발주가 들어갔습니다. 높이가 최대 24m까지 보조범을 찼을 때는 더 높이 올라갈 수 있는, 아마 지금 우리 두인에서 가장 핫하게 아마 제작되는 모델이 아닌가 저는 그렇게 생각합니다. 일단 2달 뒤에 이 장비가 어떻게 변모될지 여러분들과 같이 한번 기다려 보도록 하겠습니다. 지금까지 두인이었습니다.